আমার আগে ভাইস প্রেসিডেন্ট, আমার আঞ্চলিক কমিটির প্রেসিডেন্ট, আমার জয়ন্ত সাহিত্য পরিষদর সক্রিয় সাধারণ সম্পাদক, আমার শিবেন্দ্র পাত্র, আমার প্রিয় কবিতা, আমার সাহিত্যকর্মী মাঝে। আমি এহান দেহিয়ার মহাসভা জরমত এবং মহাসভা জরমে যত কাম করে গেছে, আমি আসিয়ার সমাজর আমার মান্যতা নিয়াম চিন্তাশীল বুদ্ধিজীবী। পয়লাকার আমি ব্রিটিশ গভর্নমেন্টর নোটিফিকেশন প্রতিবাদ করানির অধিকার ক্ষমতাও আমি আমার ইয়ারি। যে প্রতিবাদ করে উবা আছি ব্রিটিশ সরকারের বিরুদ্ধে, উপি আমি একটা যাতায়াত করলাম মুক্তিমা। এরপরে যুক্ত হয়ে সংগঠন হয়, এরপরে 55-র যে আন্দোলন, এই অধিবেশন হয়, সাহিত্য সংস্কৃতি বলি যে বিরাট গভর্নমেন্টর আমার সাহিত্য আমার এই ভাষাকে বানানো লাগতই। এটা চিন্তা নিয়ে আমরা আমার অধিকার চিন্তা করে চর্চা করিয়া নিয়ে আমরা লইয়া চিন্তা করি। এরপরে আমি আহি আমার মহামেলা ওই মৌসুমীর নেতৃত্বে মহাসভা রাখে। এরপরে আমার দেবেন্দ্রর নেতৃত্বে আমি বিশ্ব সম্মেলন করলাম। এটা ডাঙর ডাঙর কাকেই কাকেই কাটতে আমার সমাজের দুর্নীতি নিয়াম করার চিন্তা করে আমি আখ্যান মূল্যায়ন করে আমি স্কোরিং করে না। আমার কাকেই নিয়াম করা হবা। ফুটবলার টিম মানের ভিতরে, প্লেয়ারের ভিতরে আন্ডারস্ট্যান্ডিং, বল পাস নিয়াম করা হবা। কিন্তু স্কোরার ওয়ান না যেতে বল পাসই মন হবা না। আমি এবার পেয়ে তখন দেখিয়া মেলাও আমার চিন্তাবিদ আমার পথ আছে, কিন্তু আমি fully scoring one করে না, কিয়া করে না? আমার ভিতরে কোন অভাব, কিয়ানো আমি করে না? এবং স্কোরিং যদি করে না, আর কত 93 বছরের ডিমান্ড কত আমি ফুলফিল করে আর হাইয়া, কিন্তু ফুল ফ্লেজেড যে লেভেলে আমার শিক্ষিত জাত আহান, আমার থেকে শিক্ষিত জাত সংখ্যাই কম হইলেও আমি বরাকর বুকে আসলে গর্বিত। কিন্তু আমি যতহান শিক্ষিত, যতহান চিন্তা আমার চিন্তাবিদে করে দিচ্ছি, আজিকার দিনে আর আমি অতটুকু স্কোরিং করে না। এখানে আমার ভিতরে ডাঙর আক্ষেপ আহান, স্কোরিং করাই লাগতো না, স্কোরিং না করলে সংগঠন আজি পাওয়া যাচ্ছে এবং পৃথিবীর বুকে পরিচয় আছে, পরিচয় আজি বিশ্বরময় কল্যাণ দেবেন্দ্র নেতৃত্বে চমৎকার হান, চমৎকার আলোচনা। কিন্তু আমি পাওয়া না, কিন্তু আমার স্কোরিং আহানি অভাব। আজি বিএমডিসি অফ পাসি, স্কোরিং আনতে নেই, আমি পাসি দেয় না, নো স্কোরিং। আমি অভাব না পেয়ে বিএমডিসি জরম হই, উতার স্বপ্ন আছে, তার নাম তো দেখা যায়, ও কতি জঞ্জাট জরম হই, কতি জঞ্জাট হয়, কিন্তু বিনিময়ে আমি আজ স্কোরিং আনি। আমার স্কোরিংয়ের অভাব, কিয়া অভাব? এই জিনিসটা আমি আজকে নতুন সুস্থতা আমি দূরে করে নিতে আমি খালি ত্যাগর মনোভাব লো, আমি নিজের ত্যাগর মনোভাব লো। পিঠে এসে নিজে হারিয়েও বলা, মোর সমাজে আনছি মত। এই মনোভাবে আমি পারলে আজিকার মহাসভার সত্যিকারের কর্মীরা মনে দে পৃথিবীর প্রজন্মই সমিয়া আমার তাই না অধিকার ও কর্মকর্তা তাই প্রয়োজন পড়ে নিজে সমাজের নিজে হারিয়া সমাজের জীবনের মানসিকতা আনতে। এহান আমার মহাসভার প্রেমীরা আজিকার সভার মাধ্যমে হাবি করে যাবেন। নিজের কাছে হারিয়ে থাক সমাজ জীবন। এহান যদি আজ মনে না জায়গা, নিজে যদি মনে নিতে সমাজ কিন্তু মনে রাখবো না। নিজে হারানি, society is greater than me, এহান মনোভাব লইয়া কাম করলে আমি মহাসভার লিস্টে যাবে, খানি আন কাম আন করে পারতাম এবং কতটুকু ফল দেওয়া পারতাম, কিন্তু চিন্তাও আনতে বংশ প্রজন্ম খানি আন লু করে আর চিন্তা ভাবনা করতে আমি মিশিং হইতে। এহানি মাতিয়া বারো আমার মহাসভা আমি পুঞ্চি পালক এবং এবাকাও আমি কঞ্জাতা আনে ওই চিন্তায় আছি, আমি এবার আর কোনো সুযোগ লাগতো এই নিয়ে আলো এ টাকা আন দিয়া মোর এবার খুব কাম করতে পারছি। সভাপতি দেবেন্দ্র সিংহ, মঞ্চস্থ প্রতি আমার ওয়ার্কিং প্রেসিডেন্ট তথা আমার সভাপতি মহাসভার সম্পাদিকা, সাহিত্য পরিষদর সাধারণ সম্পাদক, আমার প্রধান সচিব পার্থ এবং হাবিও আমি অফিস কথা করিয়া, কি আছে, মাতাও আমি নামাতো, ওই তো হতে মাতে আইতে পারে। মহাসভা, খানি, আমি খানি হিনপিয়ার মধ্যে, আমার ভিতরে আমার তাই শত্রুতা লুকিয়ে। আমি পদে পদে মহাসভায় কাম করে গেলে তার ডিস্টার্ব দিতে আসে। যেটা স্বার্থন্বেষী, স্বার্থপর, সমাজ বিরোধী কার্যকলাপে যেটা জড়িত। হ্যালো। আর ও করুন না, জানতে। ওটা, সবটা ওটা ভালো। আমি ঠিকভাবে পালন করি আর আমারটা ঠিকভাবে না। কেন তো ওটা আলোচনা করছি, আমি দুপুরে ফোন করেছিলাম। ধরুন রাজ্যের সভাপতি ও রাজ্যিক সাধারণ সম্পাদক, তারও তার পালন করে। এর কেন্দ্রীয় কমিটি ডাইরেক্ট করে। মোর জানা মতে আঞ্চলিক নেতৃত্ব করেছে রাজ্যিক কমিটির আন্ডারে। তে মি এবার টেলিফোন করলু তাহলে, এটা সংগঠনে ধোকাবাজি, সংগঠনে প্রক্রিয়া চলানি, পদবী নিয়া, এটা জিনিসটা চলে যাওয়া। তো আমার কেন্দ্রীয় কমিটিত আছে সাধারণ সম্পাদক বা অন্যান্য কর্মী, আজি মোর সেক্রেটারি জেনারেলে দেশে গ্রুপে গ্রুপে পাঠাইবা। এটা আপনার যারা কোটা কোটা থাকতে কোনা কোটা তাই দুটা বলে আগ্রহ কোনা বলে মহাসভার তো পুরা ভালা বিয়া আগ্রহ করে না আছে এবার বিয়া সংস্থা। আজি আমার সিজনে মারলো, যারা লাভ লাগে না, এখানে পর আগে উঠে বসলাম, যে মহাভাই দিচ্ছে। তোমার আমি তারা কিন্তু এখন কিন্তু কোনো বালা পিঠা নিয়ে আনি, প্রস্তাব পালন করি। আমার কি করব? নাই করে পাহুন। আগামী লিংখা দিবসে আমার কেন্দ্রীয় কমিটির নেতৃত্বে ওয়ান ডে আমি পালন হান করি। এলাকা মোর মহাসভার বিভিন্ন দায়িত্বশীল যে তার বক্তব্য ফুটিয়া উচিত, কথা বিষয়। এটা যদি আলোচনা না করি আর ওয়ান ডে মহাসভার লিংখা দিবস পালন করার লগে লগে আমি বৈঠক বহানি সাহিত্য নিয়ে যদি চর্চা না করিয়া, এই ইয়ারে আমার ঘরে ঘরে না পড়েছিল। গতিকে ওকে আমার কালচারাল প্রোগ্রাম খালি যদি আমি একদিনের প্রোগ্রাম করলে, একদিনের প্রোগ্রাম করলে, আমি মহাসভায় যে শিক্ষক আছে, কিতা কিতা আছে, আর ও দিনে রাস্তা নেই, গাড়ি নেই, প্রতিদিন কিয়া পড়ে গেছি। আজও ও জিনিস আমি পালন করতে আমি কি আমি সময় আসলাম। এবং দায়িত্ব যখন তুই আমি বুঝিয়ে দেওয়ার সব। আমেরিকার যে প্রমাণ আমি দিই, আমি অর্গানাইজ প্রমাণ হবো, কিন্তু যেপে ভোটিং রাইট নেই, ওপে তো অফিস বেয়ার নেই। যেমন গুয়াহাটি ভোট না দিছি, আজকে বড় গাই আমি মানুষ, ফোন কল করে মানুষ। গুয়াহাটি ভোট না দিছি, কিসাদে গুয়াহাটি অফিস বেয়ার দিয়েছিল। জানি নাকি পুরানো ওর পর অধিবেশনে গুয়াহাটিত কিসাদে পদাধিকারী গেছে, গুয়াহাটিত ভোট না দিছি, ভোট বয়কট। তারও গেছে মিটিংয়ে নিয়ে গেছে, কিন্তু ভোট বয়কট করেছি। জেনার পরে আজকে অফিস বেয়ার কিসাদে ইউজ করা। অফিসে মহাসভা হবনি পরে মহাসভায় তার অফিস বেয়ার বইয়া কানে দিলে সবাই নাকি পর মহাসভায় করাই হবে। তাই যার কারণে মহাসভা সাংবিধানিক রীতিনীতি খালি বাগিয়া করতে গিয়া এরা যে ব্যতিক্রমটা করতে। আজ রাজ্যিক কমিটি হইয়া গেল, হইয়া গেল। আজিকার দিনে হাতে তার গেল, 3 দিন আগে তার অফিস বইয়া বলা উচিত। বইয়া চতুর্দিকে তা মাইকিং করে নিতে বলছি, যার যার এই অঞ্চলে মাইকিং করো, মাইকিং করে মহাসভা লিংখা দিবস অমুক জায়গা তুলতে হয়, দিন ধারে হাত যায় উপস্থিত অধিকার। আপনি ন্যাশনাল প্রোগ্রাম আমার উচিত নেই, কালচারাল প্রোগ্রাম আমার উচিত, ক্ষতি হওয়া লাগতে পারে। যার জন্য আগামী দিনে এখানে আমি সম্পূর্ণ দায়িত্ব নিয়ে যা, সবাই দায়িত্ব, মোর মহাসভার সেক্রেটারি জেনারেল আছে, মোর ওয়ার্কিং প্রেসিডেন্ট, মোর কুলাবিয়োগ আছে, যাদের হাব্বির বাংলা করিয়া বর্তমান কিন্তু হাব্বিয়ে তুলিয়া আগামী দিনে মহাসভা লিংখা দিবসর একদিনর প্রোগ্রাম হবে। সবাই দায়িত্ব স্পেসিফিক মিটিং ইংরাজি আলোচনা করি এবং প্রত্যেক অঞ্চলে মাইকিং করার সিদ্ধান্ত আমি গিয়া, তাইলে গিয়া মহাসভা জায়গা এখন আমি প্রস্তাব আনন্দ করি এবং রাজ্যিক কমিটির মহাসভার সেক্রেটারি জেনারেল বাসিন্দা আজিকার এই দিনে হান তার তো কোনো কিছু আনলাম কিনা, কিছু তার আন্তরিক আপনার মত লাভই হচ্ছে আজ মাসে না করেও জোর করে করেছিল, আমি জোর করে করেছিল তারা। আজ তাহারা বর্তমানে যে ভাষণ করতে না কিনলে, একটু তার একটা বর্তনা করেছে রাজ্যিক কমিটি, বিদ্যামনে ফির রাজ্যিক কমিটি নীলমণিকে পেল, এত পাশে করে থাকবো। বড় গ্রুপের সামনে তার কোনো আলোচনা হয়নি। এখন আমার সরকারের বর্তমান ছিল চন্দ্রনাথ সিংহ গাড়ি মাঠে বইয়া যে হ্যাঁ করেছি, আজও ভালো শ্রদ্ধা জানিয়া আমি কথা নাই দিন তার আমি চিন্তা করি তাহা আগামী দিনে যাতে হ্যাঁ অঞ্চল অঞ্চলে মাইকিং হোক এবং হাবি মানুষ যেমন রাখো মহাসভারে ডাক্তাইতে মেম্বার আজও তুমি দেখা আপনার কি বলবো, এমনি আলাদা কিছু আর মাতুলিটা। আজি ও মহাসভা বলে মাত্র আমি যে উত্তর আফ্রিকা মহাসভা আমি যে বাকা হলো 3 দিনের অধিবেশনে আয়োজন হওয়ার পরে 3 দিনের অধিবেশনে মহাসভা হল। ধর্মর মহাসভায় প্রায় চকিত বইয়া হল করেছি। 1 ঘন্টার মহাসভা। ও বই আজি মনে মাঝে তা গিরকে বলবো। এবার তা তিনটে গেলেগা আগের দিন পর্যন্ত বলা রাখছি, বলা রাখছি। আমি যারা করি, তুই এক করতে, আমি সব বলে, আমি একলা হেঁটে যেতাম না। এরপরে না, ওরা সকলে বললাম, তুই ওটা, সকলটা আমি তো হবা। সকলে তোমার হাত গিরকরে মাটি সকলে বাপকে কাম করে গেলাম, আমার বলে, সকলে এই আমার ভিতরে। তুই তো করে লিখি করে দেবো না। ওই জায়গাটা মনে তোর মনে হয়, এখানে গিয়ে গিয়ে বলে, তাহলে হাত পাশে নাই। তাহলে তোমার পাশে, আমি এটা বলছি। এতে আমি আন্দোলন করেছি, কাম করা, মহাসভা খালি করার পরে আগ্রহ বাগ্রহ হয়ে লাগে, আগে লাগা। এরপরে তরুণে আর তারপর সাংসদ কমিটি আইতো, কিন্তু মাইকিং করে রাখতো। মহাসভা মাইকিং করিয়া আমার লিখন দিবস পালন করি। এর মাধ্যমে এবং প্রগ্রেসিভ মহিলা, এই মহাসভা হবা দায়িত্ব আহান দিলে, এই হবা অ্যাক্টিভ। হ্যাঁ, এই আমি এই প্রস্তাব দিই, না, না, আমি 8টা দিন দিই। তো সাহিত্য পরিষদর অফিসগো আজি আমার বিভিন্ন সাহিত্যিকর লেখালেখি বা বই কিতাপ প্রকাশ করেছে, লেরিক। আমার ইতিহাসর করকথা দুই-তিনহান আছে। দৌর লেরিক আরতি বা আমার ইতিহাস হাবিতা হাতে খুলে, এপে আয়া সামনে গান, শিলচর ভকতপুর নিউ ভকতপুর সাহিত্য পরিষদর অফিসগো। এপে আয়া সামনে পানা। আমার কিছু সাহিত্য বা অন্যান্য, এছাড়া আমার বাপ্পা, বাবা,